Good morning, everyone. My name is T. Lalita Kumari, lecturer in computer science. I am from Government Degree and PG College, Bhadrachalam. In yesterday's class, we have already discussed about the conditional statements in CE. In that class, we have only discussed about if statements. In this class, we will discuss about the switch statement and unconditional statements in CE. What are the learning objectives of the today's class? Switch statement, unconditional statements. In the unconditional statements, go to, break, continue, and example programs are unconditional statements. Once again, the learning objectives of the today's concept is switch statement, unconditional statements. In unconditional statements, go to, break, continue, and example programs are unconditional statements. Okay, first one is the switch statement. The complexity of the program increases by increasing number of if statements. Okay, complexity of a program increases by increasing number of the if statements. So to overcome this one, C has built-in multi-way decision statement is nothing but the switch statement. To overcome the complexity of the program, to overcome this one, built-in multi-way decision statement is known as the switch statement. The switch statement is the multi-way conditional statement. Here, syntax for this switch statement is switch expression within the curly braces. We have number of case labels are there. Okay, where this expression is, here we are given expression. Expression is an integer expression or character expression, and this expression is matched with the one of the case labels. Here number of case labels are there. Now what are those? Constant 1, constant 2, constant 3, and so on, constant n. And the constants of the expression, it matches any one of these case constants. Okay, na? In the switch statement, it has one expression. This expression matches with one of these specified case labels. This expression is an character expression or integer expression. And constant 1, constant 2, up to constant n are the constants. And these are nothing but the labels. The switch statement is executed, the value of the expression is successfully compared against the values of the constant 1, constant 2, constant 3, and so on, constant n. If a case is found whose value matches with the constant of the expression, the block of the corresponding case statement will be executed. Okay, here in this syntax, switch expression. This expression is either constant expression or integer expression. This expression is matches with one of these case labels. Case labels are constant 1, constant 2, constant 3, and so on, constant n. If a case is found, any of these cases found, the corresponding case statements will be executed. Okay, once again, chunama switch expression anedi undi kada, ee expression anedi em avutundi, either constant expression aina kavachu ledha integer expression aina kavachu, ee expression anedi ikkada switch lo manam define chesina case constants tho any one of these constants tho match avachu anamata. ఒకవేళ ఏది మ్యాచ్ కాలేదనుకోండి, ఈ కేస్ లేబుల్స్ తో వేటిల్తో కూడా మ్యాచ్ కాకపోతే డిఫాల్ట్ స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అయితే, సపోజ్ దిస్ ఎక్స్ప్రెషన్ ఈస్ మ్యాచ్డ్ విత్ ఎనీ వన్ ఆఫ్ దిస్ కేస్ లేబుల్స్, ద కరెస్పాండింగ్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్ అప్ టు ద బ్రేక్ స్టేట్మెంట్ విల్ బి ఎన్కౌంటర్డ్. ఏమవుతుంది, ఒకవేళ ఈ ఎక్స్ప్రెషన్ అనేది ఈ కేస్ లేబుల్స్ తో గనక మ్యాచ్ అయితే, కరెస్పాండింగ్ అంటే మనం ఈ కేస్ లేబుల్లో రాసిన స్టేట్మెంట్స్ అన్ని ఎగ్జిక్యూట్ అయితే, అప్ టు ఎంత వరకు ఎగ్జిక్యూట్ అయితే, బ్రేక్ స్టేట్మెంట్ ఎన్కౌంటర్ అయ్యేంత వరకు కూడా ఎగ్జిక్యూట్ అవుతుంది అన్నమాట. అయితే ద బ్రేక్ స్టేట్మెంట్ ఎట్ ద ఎండ్ ఆఫ్ ద పర్టికులర్
a particular case exit from the switch statement. The absence of the break statement at each block causes the sequential execution of all statements from the block of the end of the switch structure. మనకి ఏంటంటే బ్రేక్ స్టేట్మెంట్ అనేది ఏం చేస్తుంది, పర్టికులర్ కేస్ ని ఎండ్ చేయడానికి యూజ్ చేస్తారు. సపోజ్ మీరు బ్రేక్ స్టేట్మెంట్ కనుక పెట్టడం మర్చిపోతే సీక్వెన్స్ ఆఫ్ ఎగ్జిక్యూషన్ అనేది జరిగిపోతుంది, అంటే ఎండ్ ఆఫ్ ద స్విచ్ స్టేట్మెంట్ వరకు మనకి జరిగిపో స్టేట్మెంట్స్ అని ఎగ్జిక్యూట్ అయితే, అట్లా ఎగ్జిక్యూట్ అయింది అని అంటే మనకి అవుట్పుట్ అనేది కరెక్ట్ గా వస్తుందా, రాదు. సో దాని గురించి మనం బ్రేక్ స్టేట్మెంట్ అనేది పెడతాం అనమాట. సపోజ్ ఇక్కడ ఇచ్చిన ఎక్స్ప్రెషన్ ఈజ్ నాట్ మ్యాచ్డ్ విత్ ఎనీ వన్ ఆఫ్ దీస్ కేస్ లేబుల్స్, డిఫాల్ట్లీ ఇట్ ఎగ్జిక్యూట్స్ ద డిఫాల్ట్ స్టేట్మెంట్, అంటే డిఫాల్ట్ స్టేట్మెంట్ అనేది ఎగ్జిక్యూట్ అవుతుంది. ఓకే, ద డిఫాల్ట్ స్టేట్మెంట్ ఈజ్ ఎగ్జిక్యూటెడ్ ఇఫ్ నో మ్యాచెస్ ఆర్ ఫౌండ్, ద డిఫాల్ట్ ఈజ్ ఆప్షనల్ if not present no actual takes place of all matches are fail, when a match is found the statement associated with the case is executed until the break statement is reached. Okay na, once again the default statement is executed if no matches are found. Suppose meeku a match found avakapothe ganaka default statement anedi execute avutundi, default statement kuda optional e. అయితే ప్రజెంట్ కాలేదనుకోండి, ఓకే కేసు నుంచి బయటకు వచ్చేస్తుంది. ఒకవేళ కేసు డిఫాల్ట్ స్టేట్మెంట్ అనేది పెట్టారనుకున్నామా, మీకు ఏది మ్యాచ్ కాకపోతే డిఫాల్ట్ స్టేట్మెంట్ అనేది ఎగ్జిక్యూట్ అవుతుంది. సపోజ్ వెన్ ఏ మ్యాచ్ ఈస్ ఫౌండ్ ద స్టేట్మెంట్ అసోసియేటెడ్ విత్ ద కేస్ ఈస్ ఎగ్జిక్యూటెడ్ అంటిల్ ద స్టేట్మెంట్ ఈస్ రీచ్డ్. ఓకేనా, అంటిల్ ద బ్రేక్ స్టేట్మెంట్ ఈస్ రీచ్డ్, బ్రేక్ స్టేట్మెంట్ వచ్చేంత వరకు కూడా ఎగ్జిక్యూట్ చేస్తుంది. వన్స్ అగైన్ కేసు స్విచ్ స్టేట్మెంట్ గురించి చూడమా, స్విచ్ ఈజ్ ఏ మల్టీవే కండిషనల్ స్టేట్మెంట్. ఇది జనరల్ గా స్విచ్ స్టేట్మెంట్ అనేది ఎక్కడ యూజ్ చేస్తారంటే నంబర్ ఆఫ్ ఇఫ్ స్టేట్మెంట్స్ పెరిగే కొద్దీ కాంప్లెక్సిటీ ఆఫ్ ద ప్రోగ్రామ్ అనేది ఇంక్రీజ్ అవుతుంది. టు ఓవర్కమ్ దిస్ వన్ ద మల్టీవే బ్రాంచింగ్ స్టేట్మెంట్ ఈస్ ఇంట్రడ్యూస్డ్ ఇన్ సి, దట్ ఈస్ నథింగ్ బట్ ద switch statement. In this switch statement, syntax for the switch statement is the switch expression. Within the curly braces, we are defining the case label, case constants. This constant may be a integer constant or character constant. This expression is also a integer constant or character constant. First it checks the expression, first it evaluates the expression. If this expression is matched with the any one of these case labels, the corresponding case statement will be executed up to the break statement will be encountered. Suppose the given expression is not matched with the any one of these case labels, default statement will be executed. In the default statement I am not specifying the break. Why we are not using the break statement after the default statement end of the switch statement is there? So it is not necessary to specify the break statement. Okay na, chudama switch expression, ee expression anedi ikkada manam specify chesina case constants tho edo oka constants tho match ayind ankonni, corresponding statements ani execute aithe up to entha varaku execute aithe ante బ్రేక్ స్టేట్మెంట్ ఎన్కౌంటర్ అయ్యేంత వరకు కూడా ఎగ్జిక్యూట్ అయితే. సపోజ్ ఏ కేస్ కాన్స్టెంట్ కూడా మ్యాచ్ కాలేదనుకోండి, డిఫాల్ట్లో మీరు ఏదైతే రాశారో ఏ స్టేట్మెంట్స్ అయితే రాశారో అవి ఎగ్జిక్యూట్ అయితే, మరి డిఫాల్ట్ స్టేట్మెంట్ కింద నేను బ్రేక్ స్పెసిఫై చేయలేదు, బ్రేక్ చేయకపోయినా ఏమవుతుంది, ఎండ్ ఆఫ్ ద స్విచ్ కాబట్టి ఆటోమేటికల్లీ ద కంట్రోల్ కమ్స్ అవుట్ ఆఫ్ ద switch statement. So it is not necessary to specify the break statement at the in default statement. Okay, default label. Okay, ee program ni demonstrate cheddamma, ee switch statement ni. Okay, this is the flow chart for the switch statement, this is the switch expression, this switch expression value is 1. The match is found, the block 1 will be executed. Suppose this expression is not matched with the case value of 1, it checks the case label 2,
means value 2. If it is matched, the block 2 will be executed. So, suppose the case label 3 is matched, the block 3 will be executed. Suppose this case label is also false, then it checks the next case constants. కేస్ కాన్స్టెంట్ లో కూడా మనకి మ్యాచ్ అవ్వకపోతే కనుక ఏం జరుగుతుంది, అప్ టు ఎన్ని కేసెస్ ఉంటే అన్ని కేసెస్ ని చెక్ చేసింది, ఏది మ్యాచ్ కాలేదు, ఏది ఎగ్జిక్యూట్ అవుతుంది, డిఫాల్ట్ స్టేట్మెంట్ విల్ బి ఎగ్జిక్యూటెడ్. ఆఫ్టర్ ఎగ్జిక్యూషన్ ఆఫ్ ది ఎనీ వన్ ఆఫ్ దిస్ స్టేట్మెంట్, నెక్స్ట్ స్టేట్మెంట్ ఆఫ్ ద స్విచ్ స్టేట్మెంట్ విల్ బి ఎగ్జిక్యూటెడ్. ఓకే, డెమాన్స్ట్రేషన్ ఫర్ ద స్విచ్ స్టేట్మెంట్. దీనికి నేను ప్రోగ్రామ్ రాసి చూపిస్తానమ్మా. ఇక్కడ నేను మీకు సింపుల్ మార్క్స్ ఇచ్చేసి మార్క్స్ టెన్ తో డివైడ్ చేస్తే మీకు వచ్చే పాయింట్స్ కనుక 10 పాయింట్స్ కానీ 9 పాయింట్స్ కానీ 8 పాయింట్స్ కానీ అయితే గ్రేడ్ ఆనర్స్ అని చెప్పేసి అంటున్నామ్మా, బ్రేక్ అంటున్నాను. సపోజ్ 7 కానీ 6 కానీ అయితే 7 కానీ 6 కానీ అయితే ఫస్ట్ అని అంటున్నాను, ఫస్ట్ డివిజన్ అంటున్నాను. సపోజ్ 5 అయితే కనుక సెకండ్ డివిజన్, 4 అయితే కనుక థర్డ్ డివిజన్ అని చెప్పేసి అని అంటున్నామ్మా. ఇక ఈ 4 డివిజన్స్ లో ఏది మ్యాచ్ కాకపోతే గనక డిఫాల్ట్ లో నేను ఫెయిల్ అని చెప్పేసి పెట్టానమ్మా, నెక్స్ట్ గ్రేడ్ ని ప్రింట్ చేశాను. ఓకే, ఇప్పుడు నేను ఈ ప్రోగ్రామ్ ని డెమాన్స్ట్రేట్ చేసి చూపిస్తానమ్మా. One minute. One minute. కొత్త ప్రోగ్రామ్ తీసుకుంటున్నామా, దీంట్లో ఫంక్షన్ F2 అని చెప్పేసి స్విచ్ అని చెప్పేసి ఇస్తున్నాము, స్విచ్ డాట్ సి అని చెప్పేసి అన్నా. ఓకేనా, దీంట్లో చూడండి, హ్యాష్ ఇంక్లూడ్ stdio.h, హ్యాష్ ఇంక్లూడ్ conio.h, void main a comma b comma result comma ch అని చెప్పేసి ఇచ్చాను. నెక్స్ట్ clr ser printf enter any two numbers, enter any two numbers అన్నమా. నెక్స్ట్ scanf లో percentage d ampersand a comma ampersand b. Next printf reverse slash n 1 addition printf reverse slash n to subtraction next printf reverse slash n 3 multiplication okay ikkada close cheyalana na next printf reverse slash n 4 division okay na, scanf percentage d
reverse slash ch ampersand ch the enter your choice anandamma kinda printf lo ledante paine ichedam printf enter your choice enter your choice ఇక్కడ మనం చాయిస్ ని కూడా మా ఇక్కడ చాయిస్ ని కూడా రీడ్ చేసాం ఇప్పుడు స్విచ్ స్టేట్మెంట్ గురించి రాద్దాం స్విచ్ నేను ఇక్కడ ఏది తీసుకున్నాను CH అనేది తీసుకున్నాను CH అంటే ఏంటి ఎక్స్‌ప్రెషన్ దిస్ ఎక్స్‌ప్రెషన్ ఇస్ ఐదర్ క్యారెక్టర్ కాన్స్టెంట్ అయినా అవ్వచ్చు న్యూమరికల్ కాన్స్టెంట్ అయినా ఉండొచ్చు ఇక్కడ కేస్ లేబుల్ వచ్చేసి నేను ఇంటిజర్ కాన్స్టెంట్ 1 అయితే గనక 1 అయితే నేను ఏం చేస్తున్నాను రిజల్ట్ అసైన్స్ టు ఏ ప్లస్ బి అని చెప్పేస్తానంటమ్మా నెక్స్ట్ ప్రింట్ ఎఫ్ ఎడిషన్ ఈక్వల్ టు పర్సంటేజ్ డి రిజల్ట్ అని చెప్పేస్తానంటున్నాను నెక్స్ట్ ఏం చేయాలి బ్రేక్ అని చెప్పేస్తాను బ్రేక్ అనకపోతే ఏమవుతుంది సీక్వెన్స్ ఆఫ్ ఎగ్జిక్యూషన్ అనేది అయిపోతుంది అన్నమాట నెక్స్ట్ కేస్ టూ కేస్ 2 తీసుకుంటామా రిజల్ట్ అసైన్స్ టు ఏ మైనస్ బి అని చెప్పేసి తీసుకుంటాను నెక్స్ట్ ఏం తీసుకుంటాను ప్రింట్ ఎఫ్ సబ్ట్రాక్షన్ ఈక్వల్ టు పర్సంటేజ్ డి ఆర్ ఎస్ అని అంటామా ఏంటి ఇక్కడ కలర్ రెడ్ కలర్ లోనే వచ్చింది అని అంటే मनम इकड़ेम चेयली कर्ली ब्रेसेस क्लोज चेयर नैक्स्ट एंटर प्रेस ब्रेक ओके नैक्स्ट केस रिजल्ट असाइन्स टू ए इंटू बी नैक्स्ट प्रिंट एफ मल्टिप्लिकेशन assigns to percentage d reverse slash n res okay ma ikkada annitiki kuda reverse slash n anante ganaka new line lo print avutadu kada ila itamu reverse slash n ikkada teesestunama ante naaku print ayyedi na ekkada print avutundi new line lo ప్రింట్ అవుతుందన్నమాట బ్రేక్ కి ఎండ్ ఆఫ్ ద స్టేట్మెంట్ ఇస్ ఎండెడ్ విత్ ద సెమీ కోలన్ ఎవరీ స్టేట్మెంట్ ఇస్ ఎండెడ్ విత్ ద సెమీ కోలన్ నెక్స్ట్ ఆర్ ఎస్ అసైన్స్ టు ఏ బై ఏ బై ఏ బై బి నెక్స్ట్ ప్రింట్ ఎఫ్ రివర్స్ స్లాష్ ఎన్ డివిజన్ అసైన్స్ టు పర్సంటేజ్ డి రిజల్ట్ ఓకేనా నెక్స్ట్ బ్రేక్ ఇక్కడ ఏం చేద్దాము డిఫాల్ట్ స్టేట్మెంట్ రాస్తున్నామా డిఫాల్ట్ ఏం రాద్దాము ప్రింట్ ఎఫ్ లో ఇన్వాలిడ్ చాయిస్ అంటే అదర్ దన్ 4 ఇచ్చారు అంటే గనుక ఏమను రావాలి ఇన్వాలిడ్ చాయిస్ అని చెప్పేసి రావాలి ఓకేనా इनवैलिड चॉइस दी कर्ली ब्रेसेस नेक्स्ट ब्रेक पेटकपोना पर्वे ओके ना ब्रेक पेटकपोना पर्वे नेक्स्ट गेट सीएच क्लोज इप्पुडु दीनि मल्ली ओकसारि सेव चेयंडि Alt F9 two mistakes ఉన్నాయి అంటమా ఏంటది ఇక్కడ నేను క్లోజ్ చేయలేదు Alt next Alt F9 okay no mistakes in our program then I'm running this program control F9 enter any two numbers అంటున్నమా 10 ఇంకో నంబర్ వచ్చేసి suppose 4 అంటే Enter your choice.
मल्टिप्लिकेशन 40 ओके नेक्स्ट कंट्रोल एफ नाइन इंकोक सारी एग्जीक्यूट चूस्ता इप्पुडु नेनु 20 सपोज 5 अच्छा एंट्री युवर चॉइस अन्नप्पुडु नेनु 2 अच्छा सब्ट्रैक्शन 15 मन के आंसर वच्चिंदि कदा इप्पुडु नेनु ओकटि इनवैलिड चॉइस इच्चि चूस्तानु वस्तुंदेमो चूद्दाम सपोज सम 18 7 इच्चानु एंट्री युवर चॉइस अन्नप्पुडु 6 अच्छा एं रावाली इनवैलिड चॉइस अनि रावाली ओकेना दिस इज अबाउट द switch statement. Okay, this is about the switch statement. Next, ippudu unconditional statements gurinchi nechukundam. Em nechukundam? Unconditional statements gurinchi nechukundam. Ee unconditional statements vachesi break and continue statements aneyu nenna. Break and continue statements. These interrupt normal flow of the control. Break causes exit from the innermost enclosing loop. मन की break statement नी अयिते इवेंटंटे interrupt flow of control अनि कूडा अंटारु मा these interrupt flow of controls अनि कूडा अंटारु अयिते इक्कड एं जरुगुतुंदी मन की break statement अनेदि एंटंटे exit from the loop or switch statement. Loop लो अयिना use चेयोच्चम्मा लेदा switch statement लो अयिना गानी दीनी use चेयोच्चन्नमाट మీరు గనక లూప్ లో యూస్ చేస్తే గనక లూప్ నుండి బయటికి వచ్చేస్తుంది స్విచ్ స్టేట్మెంట్ లో గనక యూస్ చేస్తే ఏమవుతుంది స్విచ్ స్టేట్మెంట్ నుండి బయటికి వచ్చేస్తుంది అన్నమాట ఓకేనా కంటిన్యూ స్టేట్మెంట్ అనేది ఏంటి యాక్చువల్ గా లూప్ లో లూప్ జరిగేటప్పుడు కంటిన్యూస్ గా జరిగిపోతూ ఉంటుందన్నమాట ఎప్పుడైతే మనం కంటిన్యూ అన్నామో అంటే కరెంట్ ఇటరేషన్ ని స్టాప్ చేసి నెక్స్ట్ ఇటరేషన్ ని కంటిన్యూ చేస్తుందన్నమాట करंट इटरेशन नी स्टॉप चेसी नेक्स्ट इटरेशन नी कंटिन्यू चेस्तुंदी दान्ने अंटारंटे मन कंटिन्यू अनि चेप्पेसि अंटारु मनकि जंपिंग स्टेटमेंट्स अन्ना अनकंडीशनल स्टेटमेंट्स अन्ना एमैते मनकि इवि गो टू कंटिन्यू ब्रेक अयिते अन्नमाट ब्रेक कंटिन्यू गो टू स्टेटमेंट्स नार्मल फ्लो आफ् एग्जिक्यूशन नी आल्टर चेयडानिकि यूज चेस्तारु इट ईज यूज्ड फर् use it to alter the normal flow of execution. Loops perform a set of repetitive tasks until the test expression becomes false. It is sometimes desirable to skip some statement inside the loop to terminate the loop immediately without checking the test expression. In that cases, in such cases, we are using continue and break statements. Okay, na? Generally loops perform the set of repetitive tasks it becomes condition becomes false in some situations desirable to skip some statement inside the loop or terminate the loop immediately without checking the test expression in such cases we are using the break and continue statements break causes an exit from the innermost enclosing loop. Continue causes the current iteration of the loop to stop and next iteration to begin immediately. Manaki break aithe ganaka either switch statement lo aina use cheyochu looping lo aina use cheyochu entire loop nundi switch statement nundi bayatiki raavadaniki break anedi use chestaru continue ante ganaka current iteration ni stop chesi next iteration ni begin cheyadaniki continue statement anedi యూస్ చేస్తారు జనరల్ గా ఏంటంటే నార్మల్ ఫ్లో ఆఫ్ ఎగ్జిక్యూషన్ ని ఆల్టర్ చేయడానికి వీటిని యూస్ చేస్తారు అన్నమాట ఓకేనా అయితే ఈ బ్రేక్ కంటిన్యూ మీద కూడా నేను ఎగ్జాంపుల్ ప్రోగ్రామ్స్ చూపిస్తాను అయితే ఆల్రెడీ మనం బ్రేక్ ని స్విచ్ స్టేట్మెంట్ లో యూస్ చేశాము సో మీకు దాని గురించి చూపించక్కర్లేదు కానీ నేను ఒకసారి మళ్ళొకసారి లూపింగ్ స్టేట్మెంట్స్ లో ఎలా జరుగుతుంది అనేది నేను మీకు చూపిస్తాను బ్రేక్ ఎలా వర్క్ అవుతుంది అనేది చూపిస్తాను ఓకే దీన్ని కూడా నేను డెమోన్స్ట్రేట్ చేసి చూపిస్తాను
alt enter అనుకుంటాను ఫుల్ స్క్రీన్ అవుతది నేను కొత్త ప్రోగ్రామ్ ఇంకొకటి తీసుకుంటున్నా దీనికి వచ్చేసి ఏం సేవ్ చేద్దాం f2 ఇస్ యూజ్డ్ ఫర్ సేవింగ్ ద ఫైల్ నేమ్ ఇక్కడ వచ్చేసి break.c అని చెప్పేసన్న break.c అంటున్నా hash include stdio.h next to hash include conio.h okay these are the header files next to void main every c program starts from the main function okay ఈ ప్రోగ్రామ్ ఇంప్లిమెంట్ చేయడానికి నాకు ఐ అనే ఒక వేరియబుల్ తీసుకుంటున్నామా ఫర్ ఏం తీసుకుంటున్నాను ఐ అసైన్స్ టు 1 అమ్మ నేను లూప్స్ చెప్పలేదు కానీ మీకు ఈ ప్రోగ్రామ్ అర్థమవుతుంది నేను చెప్తాను ఎక్స్ప్లెయిన్ చేస్తాను నెక్స్ట్ ఇఫ్ ఐ అసైన్స్ టు 6 అయితే కనుక నేనేం చేయమంటున్నాను coming out of the loop ani cheppesanantamma printf deeniki do statement break statement kuda use chestam kabatti within the curly braces lo isthunna coming out from for loop where I value ఎంత అయినప్పుడు where I assigns to percentage d reverse slash n నేను ఆ నంబర్ ని కూడా ప్రింట్ చేద్దాం అనుకుంటున్నామా I 6 అయినప్పుడు నాకు బయటికి రావాలి ఇంకా రిమైనింగ్ ఏమీ జరగకూడదు అంతవరకే జరగాలన్నమాట నెక్స్ట్ printf మామూలుగా అయితే ఏం చేస్తున్నాను పర్సంటేజ్ డి రివర్స్ స్లాష్ ఎన్ ఐని ప్రింట్ చేసేయండి మామూలుగా అయితే ఐని ప్రింట్ చేసేయండి ఓకేనా ఇక్కడ ఫర్ లూప్ క్లోజ్ చేయనమా చూడమ్మా ఈ ప్రోగ్రాంలో ఇన్ దిస్ ప్రోగ్రామ్ ఎవ్రీ సి ప్రోగ్రామ్ స్టార్ట్స్ ఫ్రమ్ ద మెయిన్ ఫంక్షన్ In this program, I am demonstrating the break statement. Break statement gurinchi chestunnamma. Ee program lo naku I ane oka variable kavali. I value 1 nundi 10 varaku. Ante I value 1 ainappudu condition satisfy ayyanta varaku em avutundi loop anedi repeat avutundi. Ee loop lo em undachu set of statements are repeated until the given condition is satisfied. When the condition is false, automatically the control comes out of the loop. Loop is రిపిటేటివ్ స్టేట్మెంట్స్ అంటే గ్రూప్ ఆఫ్ స్టేట్మెంట్స్ అనేవి రిపీట్ అవుతూనే ఉంటాయి ఎప్పటి వరకు ఇచ్చిన కండిషన్ సాటిస్ఫై అయ్యేంత వరకు ఎప్పుడైతే కండిషన్ ఫాల్స్ అవుతుందో లూప్ నుండి బయటకు వస్తుందా లూప్ లో సెట్ ఆఫ్ స్టేట్మెంట్స్ ఆర్ ఎన్క్లోజ్డ్ విత్ ఇన్ ద కర్లీ బ్రేసెస్ మస్ట్ అండ్ షుడ్ వి కెన్ డిఫైన్ ద కర్లీ బ్రేసెస్ హియర్ ఇన్ దిస్ ఫర్ లూప్ ఫర్ ఐ అసైన్స్ టు 1 ఐ లెస్ దెన్ ఆర్ ఈక్వల్ టు 10 ఐ ప్లస్ ప్లస్ మీన్స్ ఇనిషియల్లీ ఐ వాల్యూ యాజ్ 1 1 is less than or equal to 10 condition is true then it enters into the loop 1 is equal to 6 condition is true no it is not true so ee if statement anedi jaragadu em jarugutundi just I value will be printed next em avutundi I value increment avutundi initially I value as 1 1 plus 1 means 2 again it tests the condition 2 is less than or equal to 10 condition is true again It enters into the loop. 2 is 2 equal to 6. Condition is true. No, it is not true. So these statements are not executed. Just it prints the I value. I value as 2. After printing the I value, then control goes to the I plus plus. Previously, I contains the 2. 2 plus 1 means 3. Again, it tests the condition. 3 is less than or equal to 10. Condition is true. Then it enters into the loop. 3 equal to 6. Condition is true. So it is false. Then it prints the just I value. Again, the I value will be incremented. 4 is less than or equal to 10. Condition is true. Then it enters into the loop. 4 is equal to 6. Condition is true. Condition false. But these statements are not executed. Just I value will be printed. I value as 4. 4 will be printed.
Next, I value is incremented. Previously, I contains the 4. 4 plus 1 means 5. 5 is less than or equal to 10. Condition is true. Then it enters into the loop. I value is 5. 5 equal to 6. Condition true na kaadu. Condition false. These statements are not executed. Just it prints the I value. I value as 5. And then I value 1, 2, 3, 4, 5 varku print ayindi. Next, I value is incremented. Previously, I contains the 5. 5 plus 1 means 6. 6 అయినప్పుడు 6 is less than or equal to 10. Condition true na? Condition false అయింది. ఎప్పుడైతే condition 6 less than or equal to 10. Condition true. 6 equal to 6. ఏమైంది? Condition true అయింది. ఇక్కడికి ఏమొస్తుంది? Coming out from the for loop where I value ఎంత print చేస్తున్నా? 6. 6 అయినప్పుడు loop నుండి బయటికి రావాలి అని ఇక్కడ నేను print చేసి break అంటున్నాం. బ్రేక్ అనగానే ఏమవుతుంది ఎంటైర్ ఫర్ లూప్ నుండి బయటకు వచ్చేస్తుంది బయటకు వచ్చేసిన తర్వాత గెట్ సి హెచ్ అంటే గనుక ఏదైనా ఒక ఆల్ఫా న్యూమరిక్ క్యారెక్టర్ రీడ్ చేసేంత వరకు కూడా నాకు స్క్రీన్ అనేది నిలబడి ఉంటుంది అన్నమాట ఓకే దీన్ని సేవ్ చేస్తున్నామా ఇప్పుడు రన్ చేస్తున్నా ఆల్ట్ ఎఫ్ 9 అంటే గనుక రన్నింగ్ ప్రోగ్రామ్ నెక్స్ట్ కంట్రోల్ ఎఫ్ 9 కంట్రోల్ ఎఫ్ 9 అంటే ఏం చేస్తుంది కంట్రోల్ ఎఫ్ 9 కంట్రోల్ ఎఫ్ 9 ఓ మనం సిఎల్ఆర్ ఎస్ఈఆర్ అని ఇవ్వలేదు కాబట్టి మనకి ఇట్లా వచ్చిందమ్మా ఓకే నేను ఇక్కడ సిఎల్ఆర్ ఎస్ఈఆర్ ఇస్తాను ఒకసారి చూడండి సిఎల్ఆర్ ఎస్ఈఆర్ అని ఇచ్చి ఇప్పుడు ఫంక్షన్ ఎఫ్ 2 అన్నాను కంట్రోల్ ఎఫ్ 9 ఓకే ఏం ప్రింట్ అయినాయమ్మా 1 2 3 4 5 ప్రింట్ అయిన తర్వాత కమింగ్ అవుట్ ఆఫ్ అవుట్ ఫ్రమ్ ఫర్ లూప్ వేర్ x వాల్యూ ఈక్వల్ టు 6 ఎప్పుడైతే x వాల్యూ 6 అయిందో లూప్ నుండి బయటికి వచ్చేస్తుంది అని చెప్పేసి మనకి ప్రింట్ అయిందన్నమాట ఓకేనా దిస్ ఇస్ అబౌట్ ద బ్రేక్ స్టేట్మెంట్ ఓకే ఆల్ట్ ఎంటర్ నెక్స్ట్ ఇప్పుడు ఇంకోటి ఏం చేద్దాం కంటిన్యూ కంటిన్యూ అనేది ఏం చేస్తుందమ్మా నెక్స్ట్ ఇటరేషన్ ని పర్ఫామ్ చేసేస్తుంది అన్నమాట నెక్స్ట్ ఇటరేషన్ ని పర్ఫామ్ చేస్తుంది అంటే మొత్తం అవక ముందరే అంటే లూప్ జరుగుతున్నప్పుడే నాకు నెక్స్ట్ ఇటరేషన్ కావాలి అంటే కనుక దిస్ కంటిన్యూ స్టేట్మెంట్ ఈస్ యూజ్డ్ ఓకే ఆల్ట్ ఎంటర్ కంటిన్యూ కి నేను ప్రోగ్రామ్ చెప్తాను ఆల్ట్ ఎఫ్ సేవ్ యాజ్ అంటున్నామా సేవ్ యాజ్ లో కంటిన్యూ అని చెప్పేస్తానండి కంటిన్యూ డాట్ సి అని చెప్పేస్తాను అంటున్నాము కంటిన్యూ నేను ఇక్కడ బ్రేక్ ప్లేస్ లో బ్రేక్ అంటే ఏమైంది బయటకు వచ్చేసింది ఐ వాల్యూ 6 అన్నప్పుడు మాత్రం మళ్ళీ కంటిన్యూ అయిపోతుంది అంటే 1 2 5 ప్రింట్ అయిన తర్వాత నాకు ఏం ప్రింట్ అవుతుంది 7 8 9 అనేది ప్రింట్ అవుతుంది లేదా 5 దగ్గర ఆపుదాం ఎందుకు ఏదైనా పర్వాలేదు అమ్మా ఐ వాల్యూ 6 అయినప్పుడు కంటిన్యూ అంటున్నాము కంటిన్యూ అంటున్నాము జస్ట్ కంటిన్యూ అని చెప్పేస్తాను అంటున్నామా ఒక సింగిల్ స్టేట్మెంట్ ఉన్నప్పుడు వీ నీడ్ నాట్ టు స్పెసిఫైగా ఓకేనా ఐ వాల్యూ 6 అయినప్పుడు ఏమవుతుంది ఈ లూప్ 10 టైమ్స్ తిరుగుతుంది కదమ్మా 10 టైమ్స్ నాకు ఏం జరుగుతుంది ఐ వాల్యూ 1 2 3 4 5 ప్రింట్ అవుతుంది 6 అన్నప్పుడు మళ్ళీ కంటిన్యూ అవుతుంది ఐ వాల్యూ ప్రింట్ అవుతుంది 7, 8, 9, 10 అనేది ప్రింట్ కావాలి ఓకే దీన్ని ఒకసారి సేవ్ చేసానమ్మా సేవ్ చేసిన తర్వాత ఆల్ట్ ఎఫ్ 9 అంటే కంపైల్ జరిగింది కంట్రోల్ ఎఫ్ 9 ఏమొచ్చింది చూడమ్మా రిజల్ట్ 1, 2, 3, 4, 5 1, 2, 3, 4, 5 ప్రింట్ అయిన తర్వాత 6 ప్రింట్ అయిందా అవ్వలేదు ఎందుకని
మళ్ళీ కంటిన్యూ చేయమన్నాం. ఐ వాల్యూ ప్రింట్ కాక ముందరే కంటిన్యూ చేయమన్నాం కాబట్టి 7, 8, 9, 10 అనేది ప్రింట్ అయిందన్నమాట. దిస్ ఈజ్ అబౌట్ ద కంటిన్యూ స్టేట్మెంట్. కంటిన్యూ అంటే ఏం జరుగుతుంది, కరెంట్ ఇటరేషన్ కంప్లీట్ కాక ముందరే నెక్స్ట్ ఇటరేషన్ విల్ టేక్స్ ప్లేస్. ఓకేనా? నెక్స్ట్ ఆల్ట్ ఎఫ్ ఓపెన్ అండి. గో టు, ఓకే, గో టు ప్రోగ్రామ్ కూడా గో టు కి కూడా నేను ఒక ప్రోగ్రామ్ రాశానమ్మా. ఇక్కడ చూడండి. ఓకే, గో టు గురించి చెప్పాక గో టు ప్రోగ్రామ్ గురించి డెమాన్స్ట్రేట్ చేస్తాను. ఇది ఈ బ్రేక్ స్టేట్మెంట్ ఎక్కడ యూజ్ చేయొచ్చు అనేది లూప్స్ లో యూజ్ చేయొచ్చు కదమ్మా. వైల్ లూప్ లో కానీ, ఫర్ లూప్ లో కానీ, డూ వైల్ లో కానీ, ఎక్కడైతే బ్రేక్ అంటున్నామో ఎంటైర్ లూప్ నుండి బయటకు వచ్చేస్తుంది. కంటిన్యూ అంటే కనుక నెక్స్ట్ ఇటరేషన్ విల్ టేక్స్ ప్లేస్. ఓకే, నెక్స్ట్ వచ్చేసి గో టు స్టేట్మెంట్. గో టు స్టేట్మెంట్ ఈస్ యూజ్డ్ ఫర్ బ్రాంచింగ్ అన్కండిషనల్లీ. కండిషన్ ఏం చెక్ చేయక్కర్లేదమ్మా, అన్కండిషనల్గా ఒక చోటు నుంచి ఇంకొక చోటుకి జంపు చేయటానికి మనకి గో టు స్టేట్మెంట్ అనేది యూజ్ చేస్తాం. గో టు స్టేట్మెంట్ బ్రేక్స్ ద నార్మల్ సీక్వెన్షియల్ ఎగ్జిక్యూషన్ ఆఫ్ ద ప్రోగ్రామ్. నార్మల్ సీక్వెన్షియల్ ఎగ్జిక్యూషన్ ఆఫ్ ద ప్రోగ్రామ్ ని బ్రేక్ చేసి అన్కండిషనల్లీ ఇట్ జంప్స్ ద వన్ స్టేట్మెంట్ టు అనదర్ స్టేట్మెంట్స్. మీన్స్ గో టు రిక్వైర్స్ లేబుల్ టు వేర్ ఇట్ విల్ బి ట్రాన్స్ఫర్ టు ద కంట్రోల్. ఎక్కడికి ట్రాన్స్ఫర్ అవ్వాలి అనేది దేని మీద డిపెండ్ అవుతుంది, డిపెండింగ్ అపాన్ ద లేబుల్. లేబుల్ మీద డిపెండ్ అవుతుంది. లేబుల్ ఈజ్ ఏ వ్యాలిడ్ వేరబుల్ నేమ్ ఫాలోడ్ బై ద కోలన్. ఆ లేబుల్ పక్కన మాత్రం వ్యాలిడ్ లేబుల్ నేమ్ అనేది ఇచ్చిన తర్వాత కోలన్ అనేది కంపల్సరీ యూజ్ చేయాలి. దిస్ గో టు స్టేట్మెంట్ ఈస్ ఆర్ టూ టైప్స్. వాట్ ఆర్ దోస్? ఫార్వర్డ్ జంప్ అండ్ బ్యాక్వర్డ్ జంప్. ఫార్వర్డ్ జంప్ ఇక్కడ చూడండి, గో టు లేబుల్ అన్నాం. అనగానే ఏం జరుగుతుంది, ఈ రిమైనింగ్ సీక్వెన్స్ ని ఏం చేస్తుంది, బ్రేక్ చేసేస్తుంది. ఇవి ఎగ్జిక్యూట్ కావు. ఎక్కడికి వస్తుంది, ఎప్పుడైతే ఈ లేబుల్ ఎన్కౌంటర్ అవుతుందో ఆటోమేటిక్గా ఆ లేబుల్ దగ్గరకు వచ్చేసి కరెస్పాండింగ్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్. నెక్స్ట్ బ్యాక్వర్డ్ లేబుల్. ఇక్కడ ఈ స్టేట్మెంట్స్ అన్ని ఎగ్జిక్యూట్ అయిన తర్వాత గో టు లేబుల్ అనగానే ఎప్పుడైతే ఈ లేబుల్ ఎన్కౌంటర్ అవుతుందో ఆటోమేటిక్గా ఆ లేబుల్ కరెస్పాండింగ్ లేబుల్ దగ్గరకు వచ్చేసి రిమైనింగ్ స్టేట్మెంట్స్ విల్ బి ఎగ్జిక్యూటెడ్. దిస్ ఈస్ ద బ్యాక్వర్డ్ జంప్. ఓకే, దీన్ని మనం డెమాన్స్ట్రేట్ చేసి చూసుకుందామా. ఇదే ప్రోగ్రామ్ నేను డెమాన్స్ట్రేట్ చేస్తాను. ఒకసారి చూడండి, ఆల్ట్ ఎంటర్ అని చెప్పేసి ప్రెస్ చేస్తున్నామా. ఇక్కడ చూడండిమ్మా, ఎన్ లూప్ అని చెప్పేసి తీసుకున్నాం. ఎన్ వాల్యూ 1, సమ్ అసైన్స్ టు 1 ఇంటూ 1 అంటే ఎంత అవుతుంది, అంటే 1 ఇంటూ 1 ఎంతనన్నా 1 అవుతుంది, సమ్లో 1 ఉంటుంది. ఎన్ వాల్యూ 10 కాదు, ఎల్స్ లో ఏమైంది, ఎన్ ప్లస్ 1 అని అంటున్నాం. మళ్ళీ ఎక్కడికి వెళ్ళమంటుంది, లూప్కి వెళ్ళమంటుంది. గో టు లూప్ అంటే ఎక్కడికి వెళ్తుంది, బ్యాక్వర్డ్ జంప్కి వెళ్తుంది. నెక్స్ట్ ఆ ఎన్ వాల్యూ ఎంత అయింది, 2 ఇంటూ 2 అంటే 1² + 2² + 3² అప్ టు ఎంత వరకు జరగాలి, 10² వరకు జరగాలి. ఎప్పుడైతే ఎన్ వాల్యూ 10 అవుతుందో అప్పుడు గో టు ప్రింట్ అంటే కనుక సమ్ ఆఫ్ 1² + 2² + 3² + 4² + అప్ టు 10² వరకు వెళ్తుందమ్మా. వాటి యొక్క సమ్ అనేది దేంట్లో ఉంటుంది, సమ్లో ఉంటుంది. ఇక్కడ చూడండి, గో టు ప్రింట్ అనగానే ఏమవుతుంది, ప్రింట్ దగ్గరకు వచ్చేస్తుందమ్మా. గో టు లూప్ అనగానే ఎక్కడికి వస్తుంది, లూప్ దగ్గరికి వెళ్ళిపోతుంది అనమాట. ఇక్కడ వచ్చేసి ఫార్వర్డ్ జంప్ అనేది జరుగుతుంది, ఇక్కడ వచ్చేసి బ్యాక్వర్డ్ జంప్ అనేది జరుగుతుంది అనమాట. రెండింటిని యూజ్ చేసాం, ఫార్వర్డ్ అండ్ బ్యాక్వర్డ్. ఇక్కడ ఫస్ట్ లూప్ అని చెప్పేసి ఏమి టెస్ట్ చేయాలి, మామూలుగా సీక్వెన్స్ లో ఎగ్జిక్యూట్ అవుతూ 1² అయింది, ఎన్ వాల్యూ 10 అంటుంది, కాదు ఎల్స్ పార్ట్కి వచ్చేస్తుంది. ఎన్ ప్లస్ 1 అంటే ఎంత అవుతుంది, 2 అవుతుంది, 2² సమ్ వచ్చేస్తుంది. నెక్స్ట్ ఎన్ వాల్యూ ఎంతమ్మా, 2 కదా, 2 = 10 కండిషన్ ట్రూనా, కాదు ఎల్స్ లో 3 అవుతుంది. గో టు లూప్ అనగానే లూప్ దగ్గరికి వెళ్తుంది, 3² కూడా సమ్ లోకి వెళ్తుంది, 1² + 2² + 3² అయింది.
3 equal to 10 condition true na kaadu else part ku vachestundi I n value increment ay 4 avutundi tarvata go to loop anagane malli 4 square kuda sum lo kelthundi previous lo 1 square plus 2 square plus 3 square plus 4 3 square undi ippudu 4 square kuda elthundi 4 equal to 10 na kaadu else lo 5 avutundi 5 square kuda ellipothundi అట్లా ఎంతవరకు 10 స్క్వేర్ వరకు వెళ్తుంది n ఈక్వల్ టు 10 కండిషన్ 10 ఈక్వల్ టు 10 కండిషన్ ట్రూ అయింది గో టు ప్రింట్ అంటే ఇంకా ఎల్స్ పార్ట్ జరుగుతుందా జరగదు ప్రింట్ ఎక్కడైతే ఉందో ఆ ప్రింట్ దగ్గరికి వచ్చేసి కరస్పాండింగ్ స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అయితే అన్నమాట సమ్ ఆఫ్ 1 స్క్వేర్ ప్లస్ 2 స్క్వేర్ ప్లస్ 3 స్క్వేర్ ప్లస్ అప్ టు 10 స్క్వేర్ వరకు కూడా ప్రింట్ అయిపోతుంది అన్నమాట ఓకేనా దిస్ ఇస్ అబౌట్ ద గో టు స్టేట్మెంట్ ఓకే ఒక్కసారి दी कंपाइल चूपना ओके ना 1 प्लस 2 प्लस 3 प्लस अप टू 10 सम 385 अन्ट स्क्वेयर चेस्ते 385 अंदर ओके ఇక్కడ నేను CLR SCR అని చెప్పేసి పెడతామా లేకపోతే మీకు ఆ నంబర్స్ మనం ప్రింట్ చేయకుండా ఎట్లా వచ్చని అని మీకు డౌట్ రావచ్చు సో CLR SCR అని పెడితే గనుక క్లియర్ స్క్రీన్ అంటే ఓన్లీ సమ్ మాత్రమే ప్రింట్ అవుతుంది ఓకేనా సమ్ 385 ఒకటి ప్రింట్ అవుతుంది అన్నమాట ఓకేనా దిస్ ఇస్ అబౌట్ ద గో టు స్టేట్మెంట్ గో టు స్టేట్మెంట్ అనేది ఏంటి unconditional branching statement okay malli ee roju concepts ni okka sari theoretical concept ni cheptamma ee roju manam switch statement go to break continue statements gurinchi cheptunna example programs and unconditional statements gurinchi kuda cheppanna first one go to statement go to ante entam first switch statement anedi enti multi-way branching statement why we are using the switch statement the complexity of the program increased by increasing number of the if statements manaki number of if statements increase ayye koddi em avutundi complexity of the program kuda increase avutundi to overcome this C has built in multi-way decision statement is known as switch danni overcome cheyataniki built in multi-way decision statement switch statement ni introduce chesaru anamata What is the syntax for the switch statement? Switch expression. Ikkada this expression is an integer expression or character expression. ఈ ఎక్స్‌ప్రెషన్ అనేది మనం స్విచ్ లో కేస్ కాన్స్టెంట్ 1 కోలన్ స్టేట్మెంట్స్ బ్రేక్ అని యూస్ చేసాం కేస్ కాన్స్టెంట్ 2 స్టేట్మెంట్ బ్రేక్ అట్లా అండ్ సో ఆన్ మీకు ఎన్ని కేస్ లేబుల్స్ కావాలో అన్ని కేస్ లేబుల్స్ తీసుకున్న తర్వాత డిఫాల్ట్ స్టేట్మెంట్ అనేది తీసుకున్నామా ప్రతి ఒక్క కేస్ లేబుల్ కోలన్ పెట్టిన తర్వాత స్టేట్మెంట్స్ ఆఫ్టర్ ఐ యామ్ స్పెసిఫైయింగ్ ద బ్రేక్ స్టేట్మెంట్ సపోజ్ వి ఆర్ నాట్ స్పెసిఫైయింగ్ ద బ్రేక్ స్టేట్మెంట్ సీక్వెన్షియల్ ఎగ్జిక్యూషన్ ఆఫ్ ద స్విచ్ విల్ బి ఎగ్జిక్యూటెడ్ ద కండిషన్ ప్రోగ్రామ్ అనేది కరెక్ట్ ఆన్సర్ అనేది రాదమ్మా ఇంకా చూడండి ఈ ఎక్స్ప్రెషన్ అనేది ఏమన్నాము క్యారెక్టర్ ఎక్స్ప్రెషన్ అయినా కావచ్చు లేకపోతే ఇంటీజర్ ఎక్స్ప్రెషన్ అయినా కావచ్చు ఈ ఎక్స్ప్రెషన్ అనేది కేస్ కాన్స్టెంట్స్ ఈ కాన్స్టెంట్ 1 అనేది న్యూమరికల్ కాన్స్టెంట్ అయినా అవ్వచ్చు అమ్మా క్యారెక్టర్ కాన్స్టెంట్ అయినా అవ్వచ్చు ఈ ఎక్స్ప్రెషన్ అనేది ఈ కేస్ లేబుల్స్ తో మ్యాచ్ అయ్యింది అనుకోండి కరస్పాండింగ్ స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అయ్యి బ్రేక్ అనగానే ఎంటైర్ స్విచ్ స్టేట్మెంట్ నుండి బయటకు వచ్చేస్తుంది సపోజ్ కేస్ 1 తో ఇట్ ఈస్ నాట్ మ్యాచ్డ్ విత్ ద కేస్ కాన్స్టెంట్ 1 case constant statements are not executed then it checks the case constant 2 if it is matches found the corresponding statements will be executed suppose this constant label is not matched then next constant label will be checked if it is true corresponding statements are executed suppose the given all case labels are false the default statement is executed I am not specifying break here why after default statements the end of the switch statement is there so not necessary to define the break statement okay this is about the flow diagram switch expression
expression anedi expression value 1 tho match aithe block 1 anedi execute avutundi. Suppose id match kaledu expression value 2 tho match ayind anukondi block 2 anedi execute avutundi. Atla enni expressions unte anni expressions tho check chestundi. Any one of the expression is matched the corresponding blocks will be executed. Suppose no match will be found, the default block will be executed. After execution of the any one of these blocks, a next statement of the switch statement will be executed. Okay, and this is about the switch statement demonstration. Next, to unconditional statements are the break, continue and go to statements. These interrupt normal flow of the control. Normal flow of control ante normal flow of control ni ante normal execution jaragakunda interrupt anedi jarugutund anamata. अच्छे दींटो ब्रेक कंटिन्यू एंड गो टू स्टेटमेंट्स अनेमा ब्रेक स्टेटमेंट अनेम जरूरत मन लूप स्टेटमेंट्स ब्रेक अड़ते नेक्स्ट स्टेटमेंट्स एग्जीक्यूट का एंटायर लूप नुंडी बैठक दिस ब्रेक स्टेटमेंट अनेकड़ यूज चेयचे इन लूपिंग स्टेटमेंट्स अंड स्विच स्टेटमेंट यूज चेयचु लूप स्टेटमेंट यूज चेयचु एपड़े नीन स्विच लूप्स यूज एंटायर लूप नीं बैठक कंटिन्यू स्टेटमेंट एम जो नेक्स्ट इटरेशन विल टेक्स प्लेस इट स्टॉप्स द करंट इटरेशन एंड नेक्स्ट इटरेशन विल टेक्स प्लेस अंटे नार्मल एग्जीक्यूशन एंटायर इटरेशन काक मुंदरे मल्ली नेक्स्ट इटरेशन कंटिन्यू चेयडानिकि दीनि यूज चेस्तारु. सिंटैक्स फॉर द ब्रेक एंड कंटिन्यू स्टेटमेंट्स I am using this break statement in while loop. In this while loop, eppudaithe break ane statement execute avutundi entire loop nundi bayataku vachestundi. Suppose I am using the continue statement in the while loop. Idi expression match ayin tarvata true ayind ankonni. Em jaragali lokala sequence of statements ane execute avali. In this sequence of statements continue ani vachindi anante ganaka next స్టేట్మెంట్స్ అనే ఎగ్జిక్యూట్ కాకుండానే నెక్స్ట్ ఇటరేషన్ విల్ టేక్స్ ప్లేస్. ఆల్్రెడీ దీన్ని కూడా నేను డెమోన్స్ట్రేట్ చేసి చూపించాను. నెక్స్ట్ ఇస్ ద గో టు స్టేట్మెంట్. ద గో టు స్టేట్మెంట్ ఇస్ యూజ్డ్ ఫర్ ద బ్రాంచింగ్ అన్కండిషనల్. టు గో టు స్టేట్మెంట్ బ్రేక్ నార్మల్ ద సీక్వెన్షియల్ ఎగ్జిక్యూషన్ ఆఫ్ ద ప్రోగ్రామ్. నార్మల్ సీక్వెన్షియల్ ఆఫ్ ఎగ్జిక్యూషన్ ఆఫ్ ద ప్రోగ్రామ్ ని బ్రేక్ చేయడానికి దీన్ని యూజ్ చేస్తారు. గో టు రిక్వైర్స్ లేబుల్ టు వేర్ ఇట్ విల్ ట్రాన్స్ఫర్ ద కంట్రోల్. मन की गो टू लो ओका लेबल लेबल कंट्रोल अनेक की ट्रांसफर अवाली अने स्पेसिफाई चेस्तुंदी. लेबल वैलिड वेरबल नेम वैलिड वेरबल नेम लेबल पक्कन मस्ट एंड शुड बी कैन स्पेसिफाई द कोलन. दिस गो टू लेबल्स आर टू टाइप्स. व्हाट आर दोस? फॉरवर्ड एंड बैकवर्ड. फॉरवर्ड जंप अंटे ఏమవుతుంది ఆ లేబుల్ ఎప్పుడైతే గో టు ఆ లేబుల్ ఎన్కౌంటర్ అయిందో ఆటోమేటిక్ గా రిమైనింగ్ స్టేట్మెంట్స్ అనే ఎగ్జిక్యూట్ కాకుండా ఇక్కడ చూడండి గో టు లేబుల్ ఈ రిమైనింగ్ స్టేట్మెంట్స్ ఎగ్జిక్యూట్ కా ఆటోమేటిక్ గా కంట్రోల్ ఎక్కడికి వస్తుంది ఆ లేబుల్ ఎక్కడైతే ఉందో ఆ లేబుల్ దగ్గరికి వచ్చేస్తుంది అన్నమాట. ఆ లేబుల్ దగ్గరికి వచ్చేస్తుంది. ఓకే, నెక్స్ట్ లేబుల్ పక్కన మాత్రం కోలన్ అని పెట్టాలి కరస్పాండింగ్ స్టేట్మెంట్స్ అనే ఎగ్జిక్యూట్ అయితే. దిస్ ఇస్ అబౌట్ ద ఫార్వర్డ్ జంప్. బ్యాక్వర్డ్ జంప్ అంటే ఏం జరుగుతుంది, వన్స్ స్టేట్మెంట్స్ ఎగ్జిక్యూట్ అయిన తర్వాత గో టు లేబుల్ అనగానే మళ్ళీ ఆ కరస్పాండింగ్ లేబుల్ దగ్గరికి వచ్చి స్టేట్మెంట్స్ అని ఎగ్జిక్యూట్ అవుతాయి అన్నమాట. దీన్ని ఏమంటారు బ్యాక్వర్డ్ అంటే ఎండ్లో మనం రాసాం కాబట్టి దీన్ని ఏమంటారు అంటే బ్యాక్వర్డ్ లేబుల్ అని చెప్పేసి అంటారు. బ్యాక్వర్డ్ అంటే కనుక మళ్ళీ వెనక్కి వెళ్ళి స్టేట్మెంట్స్ అని ఎగ్జిక్యూట్ అవుతాయి అన్నమాట. అంటే నార్మల్ సీక్వెన్స్ ఎగ్జిక్యూషన్ ఏం చేస్తుంది, ఇది బ్రేక్ చేస్తుంది అన్నమాట. అయితే గో టులో కంట్రోల్ ఎక్కడికి ట్రాన్స్ఫర్ అవ్వాలి అనేది దేని మీద డిపెండ్ అవుతుంది, డిపెండింగ్ అపాన్ ద లేబుల్. లేబుల్ పక్కన మాత్రం కోలన్ అని పెడితే అక్కడ నుంచి స్టేట్మెంట్స్ అనేవి ఎగ్జిక్యూట్ అవుతాయి అన్నమాట. ఓకేనా, దిస్ ఈజ్ అబౌట్ ద గో టు స్టేట్మెంట్. ఈ గో టు స్టేట్మెంట్ మీద కూడా నేను ప్రోగ్రామ్స్ అనేవి రాసి చూపించాను, మా ప్రోగ్రామ్ కూడా ఎగ్జిక్యూట్ చేసి చూపించాను. ఓకే, థ్యాంక్ యూ.